ރާސްތާގެ ގަހުގެ ހިޔާ. މާޝާﷲ، ހާދަ ބޮޑު ހިޔަލެކޭ، ހާދަ ބޮޑު ގަހެކޭ. އަނެއް ގަސް ސިދްރަތުލް މުންތަހާ، ސިދްރަތުލް މުންތަހާ. ولقد رآه نزلة أخرى. އަދި ހަމަ ކަށަވަރުން އެކަލޭގެފާނު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޖިބްރީލް ޢަލައިހިއްސަލާމް ދެކެވަޑައިގެންނެވި އެހެން ފަހަރަކުވެސް. عند سدرة المنتهى، ސިދްރަތުލް މުންތަހާގެ ކައިރިން. عندها جنة المأوى، އެތަނުގަ ވެޔޭ ޖަންނަތުލް މައުވާ. إذ يغشى السدرة ما يغشى. އެ ސިދްރަތުލް މުންތަހާ ގަސް ފޮރުވާލާފި ކަމެއް އައިސް، އެ ގަސް ފޮރުވާލާފި ހިނދެއް. ما زاغ البصر وما طغى. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޯފުޅު އެތަން މިތަނަށް އުއްކަވައެއް ނަހައްދަވައޭ. ނަޒަރުތައް އެކި ދިމަދިމާޔަށް ނުހިންގަވައޭ. އަދި އެ ނަޒަރުފުޅު ބަހައްޓަވަން ކަނޑައެޅިފައިވާ ޙައްދުތައް ފަހަނަޅައެއް ވެސް ނުދެޔޭ. لقد رأى، ހަމަ ކަށަވަރުން އެކަލޭގެފާނު ދެކެވަޑައިގެންނެވިއޭ. من آيات ربه الكبرى، އެކަލޭގެފާނުގެ ރައްބުގެ ބޮޑެތިވެގެންވާ ހެކިތައް ދެކެވަޑައިގެންނެވި. ޖިބްރީލް ޢަލައިހިއްސަލާމް ދެކެވަޑައިގެންނެވި. رأى رسول الله صلى الله عليه وسلم جبريل في صورته. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަސްލު ސޫރަފުޅުގަ ވަޑިކޮށް ދެކެވަޑައިގެންނެވި. له 600 جناح، އެކަލޭގެފާނަށް ލިބިވަޑައިގެން ވެޔޭ 600 ވަރަފުޅު. ވިސްނާވަޑައިގެން ބައްލަވާ. އެއީ ސިދްރަތުލް މުންތަހާޔަކީ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ثم رفعت لي سدرة المنتهى. ދެން ތިމަން ކަލޭގެފާނަށްޓަކާ ސިދްރަތުލް މުންތަހާއޭ ކިޔުނު ގަސް އުފުލުނޭ. ސިދްރަތުލް މުންތަހާ ކިޔުނު ގަސް އުފުލުނޭ. فإذا نبقها. އެހެން ރިވާޔަތެއްގަ ވަނީ، فإذا نبقها مثل قلال هجر. އެތާނގެ މޭވާތައް، އެ ގަހުގެ މޭވާތައް ހީވަނީ ހަޖަރުގެ ޤުއްލަތު ހެންނޭ. ހަޖަރުގެ ޤުއްލަ. ނުވަތަ ހަޖަރުގެ ރުނބާތައް ހެންނޭ ހީވަނީ. ސިފަކޮށްދެއްވަނީ ހަމައެކަނި. މިކަހަލަ ސިފައެއްގެ ހުންނަ އެއްޗެއް. ހަޖަރުގެ ހަދާ ތައްޔާރުކުރާ ރުނބާ ހެންނޭ ހީވަނީ އެތަނުގެ އެ ގަހުގެ މޭވާތައް. وإذا ورقها، އަދި އެތަނުގެ އެ ގަހުގެ ފަތްތައް ހީވަނީ مثل آذان الفيلة، އެތުގެ ކަންފަތްތަކެއް ހެންނޭ ހީވަނީ. އެތުގެ ބޮޑު ސިންގާ ކަންފަތްތައް. އެކަހަލަ އެތުގެ ކަންފަތްތަކެއް ހެންނޭ ހީވަނީ އެ ގަހުގެ ފަތްތައް. ސިފަކޮށްދެއްވާފަ ވަނީ. އާދެ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، فغشيها ألوان لا أدري ما هي. ދެން ފަހެ ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވިއޭ ކުލަތަކެއް އައިސް އެ ގަސް ފޮރުވާލަނިކޮށް، ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވޭ އެ ކޮން ކުލަތަކެއް ކަމެއް ވެސް. އެނގިވަޑައެއް ނުގަންނަވޭ. ކުލަތަކެއް އައިސް އެ ގަސް ފޮރުވާލާފި. މިހިރީ ކަންތައް ވާ ގޮތް. މަލަކޫތީ ޢާލަމްގެ ތެރޭގަ ކަންތައްތައް ވާ ގޮތް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބަޔާން ކުރައްވަނީ. އަޅުގަނޑުމެންގެ ހިތްތަކަށް އެތަކެތި ނުވަންނަނީ. އަނެއް ގަސް. ޠޫބާ. شجرة طوبى. ޠޫބާއޭ ކިޔުނު ގަސް. طوبى شجرة في الجنة. ޠޫބާޔަކީ ސުވަރުގޭގަ ވާ ގަހެކޭ. مسيرة 100 عام. އެ ގަހުގެ ބޮޑުމިނަކީ 100 އަހަރުގެ ރާސްތާއެއް. ثياب أهل الجنة تخرج من أكمامها. ثياب أهل الجنة تخرج من أكمامها. ސުވަރުގޭގެ އަހްލުވެރީންގެ ފޭރާންތައް ނުކުންނަ ހުށީ މި ގަހުގެ ބޯށިންނޭ. ބޯށި އެނގޭނުތޯ އަޅުގަނޑުމެންނަށް؟ ބޯށި، އެއް، ކުރާގަނޑު، މިކަހަލަ އެއްޗެއް އަޅުގަނޑުމެންނަށް އެނގޭނުތޯ؟ ބޯށީގެ ތެރޭގަ އެ ހުރިހާ މޭވާތަކެއް ވަނީ. އެގޮތަށް އެ ގަހުގެ ބޯށިގަނޑުގެ ތެރޭގައޭ ސުވަރުގޭގެ އަހްލުވެރިންގެ ފޭރާންތައް ވަނީ. އޭގެ ތެރެއިން ނުކުންނަނީ ފޭރާންތައް، ސުވަރުގޭގެ އަހްލުވެރިންގެ ފޭރާންތައް. އެއީ ބޮޑު، ބޮޑު ބިޔަ ގަހެއްކަމުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާފަ އެވަނީ. طوبى شجرة في الجنة. އާދެ، ކޮންމެއަކަސް މިހިރީ ސުވަރުގޭގެ ގަސްތައް. އެ ސުވަރުގޭގެ ގަސްތައް ލިބުމަށް ނޭދެނީ ކާކުތޯ؟ ﷲ ތަޢާލާ އަންގަވާފަ ވަނީ ކީކޭތޯ؟ في سدر مخضود. އެބައިމީހުން ވާހުށީ ކަށިނެތް ކުންނާރު ގަސްތަކުގެ ތެރޭގައޭ. ކަށިނެތް ކުންނާރު ގަސްތައް. ދުނިޔެމަތީގަ މިހުންނަ ގަސްތަކަކީ ކަށި ހުރި ގަސްތައް. ނިކަން ބައްލަވާ. ކަށި ހުރި ގަސްތައް. ކީއް ދެން ކުރާނީ؟ ކީއް ކުރާނީ؟ އެކަމަކު އެތަނުގަ ހުންނަ ކުންނާރު ގަސްތަކަކީ ކަށި ނެތް ކުންނާރު ގަސްތަކެއް. وطلح منضود. ކެޔޮވައްތައް އަތުރާލެވިފަވާ، ކެޔޮވައްތަކުން ދަޅިގަނޑު ފުރި ބާރުވެފައިވާ ފަތްކެޔޮތަކެއް. ފަތްކެޔޮ ގަސްތައް އެހެރީ. وطلح منضود وظل ممدود. އަދި ދެމިގެންވާ ގަހެއްގެ ހިޔަލެއް. އެއީ އެއްކަލަ 100 އަހަރުގެ ރާސްތާ ހުންނަ ގަހުގެ ހިޔަލުގެ ވާހަކަ. وماء مسكوب، އަދި ދާއިމަށް އޮއްސި އޮއްސި ހުންނަ ފެނޭ. وفاكهة كثيرة، އަދި ގިނަގުނަވެގެންވާ މޭވާއޭ. لا مقطوعة ولا ممنوعة، މެދުކެނޑުމެއް ނުވާނެ، ލިބުން މަނައެއްވެސް ނުވާނެ. ދުނިޔެމަތީގަ މިވަނީ ކިހިނެއްތޯ؟ އިންޑިއާއިން ބޯޓު ނައިސް އެބަ ލަސްވީ، ކަނޑު ގަދަވީ، މޭވާކޮޅު މަދުވީ، މޭވާތައް އަގުބޮޑުވީ. ދެން އަދި އެއަށްވުރެ ބޮޑަށް ލަސްވެއްޖެއްޔާ މޭވާތައް ހުސްވީ. ހަނގުރާމަ ފެށިއްޖެއްޔާ މޭވާ ނުލިބުނީ. މީ ކަންތައް ވާގެ. އެކަމް ސުވަރުގޭގަ ލިބޭ އެއްޗެއް ލިބުން މެދެއް ނުކެނޑޭނެ، ނުވެސް ހުއްޓޭނެ. ބަރާބަރަށް ލިބި ލިބި ހުންނާނެ. ބަރާބަރަށް، ބަރާބަރަށް. އެހެންވެގެންނޭ އެތަނުގެ ރީތިކަން އަޅުގަނޑުމެން ތަޞައްވުރު ކުރަންވީ. އެހެންވެގެންނޭ އެތަނުގެ އެ ލިބޭ މަތިވެރި ނިޢުމަތްތައް އަޅުގަނޑުމެންގެ ހަނދާނަށް އަބަދާ އަބަދު، އަބަދާ އަބަދު ތަކުރާރުކޮށް ފަށްފަށުން ގެނެސްގަންނަވީ މިހެންވެގެންނޭ. އާދެ، ނިކަން ބައްލަވާ. ސަލަފުއް ޞާލިޙުންގެ އަރިހުން ރިވާވެގެން ވަނީ، ސުވަރުގެ ސިފަ ކުރައްވަނީ މިގޮތަށް. ސުވަރުގެއަކީ މިފަދަ ތަނެކޭ. هي نور يتلألأ، ވިދާ ބަބުޅަމުންދާ ނޫރެކޭ. މާޝާﷲ. وريحانة تهتز، ހެލި ހެލި ހުންނަ ގަނދަކޯޅިއޭ. وقصر مشيد، ބިނާކުރެވިގެންވާ ގަނޑުވަރޭ. ونهر مضطرد، ދެމި ދެމި ހުންނަ ކޯރޭ އެތާނގަ ވަނީ. وفاكهة كثيرة، އަދި ގިނަގުނަވެގެންވާ މޭވާތަކެއް އެތާނގަ ވަނީ. وزوجة حسناء جميلة، އަދި ރީތި ރީތި ޗާލު އަނބީންނެއް އެތާނގަ ވަނީ. وحلل كثيرة، އަދި ގިނަގުނަވެގެންވާ ފޭރާންތަކެއް ލިބެނީ އެތަނުގަ. في مقام أبدا، އެމީހުން ތިބޭނީ އަބަދަށްޓަކާ އެ މަޤާމުގައި ތިބޭނީ. في حبرة ونضرة، އެމީހުން ތިބޭނީ ނިޢުމަތުގެ ތެރޭގައި، އުފާވެރިކަމުގެ ޙާލުގައި އެމީހުން ތިބޭނީ. في دار عالية، މަތިވެރިވެގެންވާ ގޮވައްޗެއްގައި، سليمة بهية، ސަލާމަތްތެރިވެގެންވާ އުފާވެރިވެގެންވާ ތަނެއްގައި މި މީހުން ތިބޭނީ. ސުވަރުގެ ސިފަ ކުރައްވާފަ ވަނީ. لبنة من ذهب، ރަނުގެ ގާބުރިއެކޭ. لبنة من فضة، ރިހީގެ ގާބުރިއެކޭ. وملاطها المسك الأذفر، އަދި ދެ ގާބުރި ދޭތެރޭގަ އަޅަން ގެންގުޅޭ ސިމެންތިއަކީ، ބޭނުންކުރެވިފަވާ ސިމެންތިއަކީ، އެއީ މީރު ވަސްދުވާ ގޮބަކަސްތޫރިއޭ. ގޮބަކަސްތޫރިތައް އަޅާލެވެނީ. ރަނުގެ ގާބުރި، ރިހީގެ ގާބުރި، ދެ ގާބުރި ބައިންދާ ގޮބަކަސްތޫރި އަޅާލެވެނީ. އަޅުގަނޑުމެން މިއުޅެނީ އެޅިގަލެއް ވެސް ނުލިބިގެން އަގުބޮޑުކޮށް ނޫނީ. އެޅިގަ ވެލިން ތޮރުފާލާއިރު ދަނީ ތޮރުފިގެން މުޅި ގާ އެދަނީ ހަލާކުވެގެން. އޭތި ކޮލިޓީ ދަށްކަމުން ގޮސް. ހަމަ އެހެންމެ އެ ދޭތެރޭ އަޅަން ވެސް މިޖެހެނީ ސިމެންތި. އެހާމެ އަގުބޮޑު ކޮތަޅެއް. އިންޑޯ ސިމެންތިއަކާ އަނެއް ސިމެންތިއަކާ އެއްޗެހި މި ތަފާތު ކޮލިޓީގެ އެއްޗެހި އެބަހުރޭ. ތަން އެހާ ވަރުގަދައެއް ނޫން. އެއްޗަކުން ޖަހާއިރަށް ފުނޑުފުނޑުވެގެން އެދިޔަ. އަރެ އެހެން ނަމަވެސް ސުވަރުގެ ބިނާކުރެވިގެން ވަނީ މިގޮތަށް. وحصباؤها اللؤلؤ والياقوت. އަދި އެތަނުގަ ހުންނަ އަކިރިއަކީ، އަކިރި ހުރޭނުންތޯ ދުނިޔެމަތީގަވެސް؟ ކުދި ގާތައް ކުދި އަކިރިތައް ތަންތަނުގަ ހުރޭނުންތޯ އަކިރި އަޅާ އެމީހުން ރީތި ކުރަންވެގެން. އެތަނުގަ ހުންނަ އަކިރިއަކީ އެއީ ކޮން އެއްޗެއްތޯ؟ اللؤلؤ والياقوت. ޑައިމަންޑްތަކޭ، ޖަވާހިރުތަކޭ، ޔާޤޫތުތަކޭ. ރަންމުތްތައް، ޔާޤޫތު ޖަވާހިރުތައް އެތަނުގަ ހުންނަ އަކިރިއަކީ. ވިސްނާވަޑައިގެން ބައްލަވަ ދެން. وترابها الزعفران، އަދި އެތަނުގެ ވެއްޔަކީ ޒަޢަފަރާނޭ. އާދެ، އެހެން ރިވާޔަތެއްގަ ވަނީ އެތަނުގެ ބިން ސިފަކޮށްދެއްވާފަ، އެތަނުގެ ވެލި ސިފަކޮށްދެއްވާފަ ވަނީ ކޮން އެއްޗެއްތޯ؟ درمكة بيضاء خالص. درمكة بيضاء، ހުދު ފުށްގަނޑެއް ހެންނޭ ހީވަނީ. ހުދު ފުށްގަނޑެއް ހެންނޭ ހީވަނީ. މިސްކް، މިސްކް، ގޮބަކަސްތޫރިއޭ. އެހެންވީމަ ސުވަރުގޭގެ ވެއްޔަކީ ގޮބަކަސްތޫރި ހަގީގަތަށް ބަލާއިރު. ސުވަރުގޭގެ ވެއްޔަކީ ގޮބަކަސްތޫރި. މިފަދަ ރީތި ތަނެކޭ އެއީ. ސުވަރުގޭގަ ވާ އަނެއް ކޯރުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާލާފަ މި ތިބެނީ. ﷲ ތަޢާލާ ބާވާލެއްވި ކުރުކުރު ސޫރަތެއްގަ އެ ވާހަކަ އަންގަވާފަވޭ. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. ހަމަ ކަށަވަރުން ތިމަން ﷲ ކަލޭގެފާނަށް ކައުޘަރު ދެއްވެވީމޭ. ކައުޘަރަކީ އާރު. ސުބްޙާނަﷲ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، بينما أنا نائم، بينما أنا أمشي. ތިމަން ކަލޭގެފާނު ހިންގަވަމުން ވަޑައިގަންނަވަނިކޮށް، إذ أنا بنهر، ތިމަން ކަލޭގެފާނު ހުންނެވުނީ ކޯރެއްގެ ކައިރީގައި. حافتاه قباب الدر المجوف. އެ ކޯރުގެ ދެފަރާތުގައި ވަނީ އެތެރެ ހޮއިކުރެވިގެންވާ މުތީތަކަކުން ތައްޔާރު ކުރެވިފައި ޤުއްބުތަކެކޭ. لا حول ولا قوة إلا بالله. الله أكبر، الله أكبر. ما شاء الله تعالى. ޑައިމަންޑުން ތައްޔާރުކުރެވިފައި ޤުއްބުތައް އެ ކޯރުގެ ދެފަރާތުގައި ވަނީ. މާޝާﷲ. ކޮންމެއަކަސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ماؤه أحلى من العسل. އެ އާރުގެ ފެން މާމުޔަށްވުރެ ފޮނިވާނެ. أبيض من اللبن، ކިރަށްވުރެ ހުދުވާނެ.